উম্মত যদি দেহ, হনো মজলিসত, হনো অনুষ্ঠানত, হনো কিয়ায় আঁর সাহাবায়ে কেরাম সম্পর্কে গালাগালি গরের, আঁর সাহাবি সম্পর্কে মতবিরোধ গরের, এইল্লা যদি তোঁয়ারা দেহ দে অয়, ফাকুলু, কণ্ঠ সুন্দর, টান মারের দে হদে কলিজার বড় আঁডি যাইতো অইছে, বই ন থাইক্যো, অত উডি যঅ গই। তো কেন গরিবা? উগ্গা শব্দ হইবা, লানাতুল্লাহি আলা শাররি। তোর উঅর খোদার গজব ফরুক, তোর মুখদি সাহাবির সমালোচনা কেন আইস্যে? হ্যাঁ, হইয়ো তো উডি যাইয়ো গই, বই ন থাইক্যো, বৈঠক বাড়ি ন গরিয়ো, মানুষ বেশ ন দেহাইয়ো। তাহলে সমস্ত সাহাবায়ে কেরাম আঁরার লাই বুলিয়েরে মডেল। হযরতে হুসাইন, হযরতে হাসান, হযরতে আলী, হযরতে ফাতেমা, আহলে বাইত যারা আছে, ইউন বেগ্গুনর মুহাব্বত অন্তরত আছে। হনো উগ্গা মানুষরে আঁই অভিশাপ ন দির, ইয়ানর মানে আঁই ইবার পক্ষে হইদ্দে এন তো ন। এতাল্লাই বুলিয়েরে, ইন লইয়েরে বাড়াবাড়ি ন গরি। আচ্ছা, হযরত হুসাইনরে হনে শহীদ গইজ্জে, আঁর লাই ইয়ান বেশি জানন নান, ইয়ান লই, ইয়ানর ফিছে বেশি ফরন নান ফরজ, ইয়ান লই লাগি থাহন নান আঁর লাই বেশি কর্তব্য, আঁর দায়িত্ব, নাকি আল্লাহ প্রদত্ত যে সমস্ত ফরজ বিধান আঁর মাথার উঅর আছে? এই যে এডে যেতুক্কুন মানুষ আইস্যে, যদি ফুছার লই, আজি এশারর নামাজ হনে হনে ফইজ্জে? চাই, 100-র মধ্যে 95 জনে হইবো দে, আঁরা হইতো ন ফারি। আঁরা এনে ওয়াজ হুনতে, ওয়াজ হুনতে। হডে যাইতে? এতাল্লাই এই সমস্ত এখতেলাফি বিষয় ইনত উলামায়ে কেরাম অল ইতারা বইয়েরে ইন এক এক বর্ণনা এক এক লইলে। আঁই অনরারে এভাবে হই অনরাত্তু গম লাইগ্যে। ইয়ান যদি অইন্য কিয়ারে যদি আবার হোয়াত দিলে, ইন এডে হাইন্দে হাইন্দে চোগর ফানি ফেলাই, এডে মানুষ তছনছ অই যাইবো। ইন ইয়ের ডইল্যা গম লাগিবো। এতাল্লাই এবে সমস্ত মুত্তাফাক আলাইহি হতা অইয়্যে দে, ওয়াস সুকুতু আওলা। ইয়ান মুসলমান অলর বিরুদ্ধে গভীর এক্কান ষড়যন্ত্র, ইয়ান শুধু কারবালার দিন অইয়্যে দে নয়, ইয়ান হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানা অইতে ওই ইবনে সাবা কুখ্যাত ইহুদি, ইতে ইন বেগ্গিনর ফিছে মূল হারন অইয়্যে দে ইহুদি অল। যাতে গরি মুসলমান অলর ভিতর মতবিরোধ অয়, মুসলমান একজন আরেকজনর ভিতরে ন থাহে, ডিভাইড অই যাগই, ভাগ অই যাগই, পার্থক্য অই যাগই। ইয়ানর দ্বারাই অইবো কি, মুসলমান অল যদি দলে দলে বিভক্ত অই যাগই, একের ভিতর এক যদি ন থাহে দে অয়, তইলে বেঈমান কাফের অলে মুসলমান অলর উঅরদি রাজত্ব গরন নান সহজ। এছাড়া আর হনো উপায় নাই। আল্লাহ আঁরা বেগ্গুনরে বেঈমান ইহুদি খ্রিস্টান অলর ষড়যন্ত্রত্তুন বাঁচি, আঁরা নিজরে সঠিকভাবে ইসলামর বিধিনিষেধ ফালনে বর্জনে আল্লাহ আঁরারে ইস্তেকামত অটল থাইবার তৌফিক দান গরুক। আইইউবি মিডিয়া, অপসংস্কৃতি মুক্ত আধুনিক ভিডিও সেন্টার।